নিরন ভাই, ফুড়ির আমল খাইছলত খুবই ভালা রে, ফুড়ি দেখতে চান্দর টুকরা, পাঁচ ওয়াক্ত নামাজ পড়ে, পরেজগার। ইখান তো বুঝলাম। ফুড়ির বংশ পরিচয় কিতা ইখান দিতে নানি, কার ফুড়ি, কার নাতি, ইখান তো আমি বুঝতে অইবো। না বুঝিয়া বিয়া করাইতাম নি আমার ফুয়ারে? সইস না, মানে সইলে মরি যায় বংশ। সইলে মরি যায়? এই, ইতা কি জাত মাত লাগাইছো? ভালা করি ক, কি জাত বংশ? ও ভাইসাব, মাথা আওলা জল অই গেছে। আমি ভালা করি জানিয়া নাই নি, পরে জানাইমু। তবে ভালা বংশ। আব্বা, আমি একটু বারইয়া যাইরাম। বাবারে, বিয়ার বাদেও গ্র্যাজুয়েশন কমপ্লিট করতা পারবায়। দেখো, ঘরো তুমার মাও নাই, এক বইনও নাই। আচ্ছা, ঘরটা চলতো কিলা কও চাই? তুমি আমি খাইতাম কিলা আর বাঁচতাম কিলা? আব্বা, আমি নু কইলাম গ্র্যাজুয়েশনটা আগে কমপ্লিট করি, পরে বিয়া। ওই, ওই, এ রে, রান্দিয়া কে খাবাইতো বা? কামর বেটির আতো রান্না যেন খাও, ঘিন করে না নি? আহা, ফুরুতালি, তুমার মুখ বন্ধ করো। আচ্ছা আব্বা, যেখান ভালা মনো অয় ওখান করো, আমি অখন যাইগি, আমার দেরি অই যায়। আচ্ছা রে পুত, সকাল সকাল আইও, লেট কইরো না। ফুরুতালি, তুমারে আমি একটা কথা কই। ও কইছা। বিয়ার আলাপ লইয়া আইলে ভালা করি জাত মত ছানিয়া লইয়া আইও। বাইনো যদি আইয়া কও আমি জানি না, তে কামে আইতো নায়। ভালা করি বুঝিয়া আইও তুমি। ইনশাআল্লাহ, এ রে, ইলা কাঁচা কাম আমার ফুরুতালিয়ে করতা নায়, এখন তো রে নানি, যে ফুড়ির বিয়ার মাত লইয়া আইমু, ইগুর একবারে জাত, মত, নতি, নক্ষত্র, বুঝছো নি, একবার তার ফইজাতা পর্যন্ত আটকাইয়া, দেখিয়া, ছানিয়া, এরপরে লইয়া আইমু, বুঝছো নি? আচ্ছা। এ রে, উঠি যাই। আচ্ছা, দৌড়ি যাই, দৌড়ি যাও। তুমারে চা খাওয়াইতাম, ঘরো তো আর কেউ নাই, তুমি তো জানতায়। ওই ভাই, আল্লাহর হুকুম, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, ও তো কইছে এক বিয়ার আলাপ লইয়া আইছে, বংশ জিগাইছি। কয় না, ই বংশ না, কিতা বংশ, ইটা তো আমার বাপের কুতুবাতেও শুনছি না। এ আমারে আরো পাগল করিলিবো। দুদিন পরে পরে একটা লইয়া আয়, আর জিগাইলে কুনটা কইতো পারে না।